안녕하세요. 땅콩 엄마예요. 전복 시장에 가서 제가 사가지고 와서 이렇게 쪘어요. 한번 먹어볼게요. 와, 따니까 이렇게 되네요. 이거는 안 먹는 거예요. 버려야 돼. 이것만. 이게 이 발 달린 것 같아요. 이거는 띄어서 버려야 돼요. 이렇게 맛있어요. 진짜 맛있게 잘 먹었습니다. 오늘도 오늘 맛있게 잘 먹었습니다. 다음 영상 때 또 만나요.